안녕하세요 런너 여러분들 지코입니다. 오랜만이에요. 2년만에 저 지코가 다시 테일즈 런너에 왔습니다. 제가 왜 다시 왔는지 궁금하지 않나요? 제가 테일즈 런너에서 여러분들과 함께 듀엣곡을 부르게 되었습니다. 네 듀엣곡을 부를 생각을 하니 벌써부터 막 설레는데요. 여기서 잠깐 스탑! 제가 여러분께 문제를 하나 낼 테니까 맞춰보세요. 저 지코의 노래 중 런너 여러분들과 함께 듀엣곡을 부르게 된 곡은 어떤 곡일까요? 여러분이 생각하는 노래 제목을 댓글로 달아주세요. 퀸트는 10쿵? 과연 정답은 무엇일까요? 저는 곧 엄청난 소식을 들고 다시 찾아뵙겠습니다. 그때까지 안녕! Peace!